เฮาสามารถปรับความคิดฮอดบ้าน ให้กลายเป็นแฮงบันดาลใจสร้างความสำเร็จได้เด้ เชื่อบ่ เพราะในเมื่อหลายคนออกห่างบ้านเพื่ออนาคตเจ้าของ อนาคตครอบครัว ความสำเร็จของเฮาก็คือการสร้างเนื้อสร้างตัว เพื่อว่ามื้อหนึ่งเฮาสิได้คืนเมือมาเฮ็ดอยากเฮ็ดกินอยู่บ้าน บ่มีไผอยากสู้ไปเรื่อยๆ แบบบ่มีจุดสิ้นสุดดอก ซุคนอยากมีเส้นชัยกันทั้งนั้นละ และเส้นชัยของหลายคน มันอาจบ่ได้อยู่ข้างหน้า แต่มันคือเส้นชัยที่เฮาแล่นหนีออกไปนั่นละ แม่นบ่ เข้าใจเลยว่าตอนเฮาไปเฮ็ดงานอยู่ต่างถิ่นต่างแดน เฮ็ดให้เฮาคิดฮอดพ่อคิดฮอดแม่ คิดฮอดบ้าน คิดฮอดหมู่ คิดฮอดความทรงจำที่ผ่านมา แฮ่งโดนปานใดบ่ได้เมือบ้าน เฮาแฮ่งคิดฮอด บ่แปลกดอก มันเป็นธรรมชาติของคนเฮา พอได้ใกล้ชิดผูกพันกับอิหยังโดนๆ พอเฮาต้องไกลห่าง เฮาก็ต้องคิดฮอดอันนั้นเป็นธรรมดาครับ